بالأبصار. يقلب الله الليل والنهار. إن في ذلك لعبرة لأولي الأبصار. މާނައީ، ހަމަކަށަވަރުން ﷲއަށް އުޑުތަކާ ބިމުގައިވާހާ ބަޔަކު، އަދި ދޫނި ސޫފާސޫފިތައް އެތަކެތީގެ ފިޔަތައް ދަމާލައިގެން އުދުހި އުދުހި ތިބޭ ހިނދު، އެކަލާނގެއަށް ތަސްބީޙަ ކިޔާ ކިޔާ ތިބޭކަން ކަލޭގެފާނަށް އެނގިވަޑައި ނުގަންނަވަނީތޯއެ؟ ކޮންމެ އެއްޗަކަށްމެ އެއެއްޗެއްގެ އަޅުކަމާ އެއެއްޗެއްގެ ތަސްބީޙަ އެނގިފައިވެއެވެ. ﷲއީ އެއުރެން ކުރާ ކަންތައް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. އަދި އުޑުތަކާ ބިމުގެ ވެރިކަން ވަނީ ﷲއަށެ. އަދި އެންމެހާ ތަކެތި ރުޖޫޢަވުން ވަނީ ﷲގެ ޙަޟްރަތަށެ. ހަމަ ކަށަވަރުން ﷲ ވިލާ ހިންގަވާތީ ކަލޭގެފާނު ދެކެވަޑައި ނުގަންނަވަންތޯއެ؟ ދެން އެ ވިލާތައް އެއްކުރައްވަތެވެ. ދެން މަތިމައްޗަށް ހުންނަ ވިލާތަކެއް ކަމުގައި ލައްވަތެ. ފަހެ ވިލާތަކުގެ ތެރެއިން ވާރޭ ނުކުމެގެން އަންނާތީ ކަލޭގެފާނު ދެކެވަޑައި ގަންނަވާނޫއެ. އަދި އުޑުގައިވާ ފަރުބަދަތައް ފަދަ ބިޔަ ވިލާތަކުން އެކަލާނގެ ގަޑުފެން ވެއްސަވަތެ. ފަހެ އެކަލާނގެ އިރާދަ ކުރައްވާ މީހެއްގައި އެ ޖައްސަވަތެ. އަދި އެކަލާނގެ އިރާދަ ކުރައްވާ މީހެއްގެ ކިބައިން އެ ދުރު ކުރައްވަތެ. އޭގެ ވިދުވަރުގެ އަލި ގަދަކަމުން ލޯތަކުގެ ފެނުން ގެންދިޔުމާ ގާތްކުރަވަތެ. ﷲ ރޭދުވާ ބަދަލު ކުރަވަތެ. ހަމަ ކަށަވަރުން ބުއްދީގެ އަހްލުވެރިންނަށް އެކަމުގައި ޢިބްރަތެއްވާކަން ކަށަވަރެ. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. މިއަހަރުގެ ގުރުއާނާ ސައިންސް ފޯރަމްގެ ދެވަނަ ހުށަހެޅުން މިރޭ މި ގެނެސްދެނީ ބްރައިޓްވޭ އިންޓަނޭޝަނަލް ފޯމުލައް ސްކޫލްގެ ދަރިވަރުން. މި ދަރިވަރުން ހުށަހެޅުން މި ގެނެސްދެނީ ކީރިތި ގުރުއާނުގައިވާ ޖިއޮލޮޖީ ޢިލްމުގެ މަޢުލޫމާތުތައް މި މައުޟޫޢަށް. ދަރިވަރުންގެ ހުށަހެޅުމަށްފަހު ޕެނަލިސްޓުން ކޮމެންޓް ކުރެއްވުން އޮންނާނެ. އެއަށްފަހު އޯޑިއަންސަށް ސުވާލު ކުރުމުގެ ފުރުސަތު ލިބިގެންދާނެ. އަދި އެފްބީ ލައިވްގެ ކޮމެންޓް ސެކްޝަންއިން ވެސް ސުވާލު ކުރެވިގެންދާނެ. މިހާ ހިސާބުން އޮންނާނީ ދަރިވަރުންގެ ހުށަހެޅުން. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. މިއަދުގެ ސައިންސް ހޯދަމުންދާ ހަގީގަތްތައް މީގެ އެތައްހާސް އަހަރެއްކުރިން މުޢުޖިޒާތެއްގެ ގޮތުގަ ކީރިތި ޤުރްއާންގަ ބަޔާންކުރެއްވި ގަދަ ކީރިތިވަންތަ ﷲ ތަބާރަކަ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. ކީރިތި ޤުރްއާންގެ މޫރިތި އާޔަތްތަކުގެ ތަފްސީރު އުއްމަތަށް ހާމަކޮށްދެއްވި މާތް ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. އަދި މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އެންމެހާ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ފޯމުލައް ސިޓީގެ މޭޔަރ އިސްމާޢީލް ރަފީޤް، ކައުންސިލް މެމްބަރުން، އަދި މި ފޯރަމް ދުރާއި ގާތުން ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ އަޚުންނާއި އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ކީރިތި ޤުރްއާންގެ ބަރަކާތުން މިރޭގެ ފޯރަމް ފަށާދިނީ ޒާރާ ބިންތި މުސްލިމް. އާދެ، މުޞްޙަފެއް ނުވަތަ ޤުރުއާން ތަރުޖަމާގެ ކޮޕީއެއް ނެތް ގެ އަޅުގަނޑުމެންގެ ތެރޭގަ މަދުވާނެ. ނަމަވެސް، އަޅުގަނޑުމެންނަށް ޤުރުއާނާމެދު ވިސްނާ ފިކުރު ކުރެވެނީ ވަރަށް މަދުން. އަލަމާރިއާއި ކަބަޑުތަކަށް ލާފަ ޤުރުއާން ބާއްވާގެން އެކަނި ވާކަށެއް ނެތް. ކީރިތި ޤުރްއާނަކީ އެ ފޮތް ކިޔަވާ އެއާމެދު ވިސްނަންވީ ފޮތް. އެ ފޮތުގަ އައިސްފައިވާ ވާހަކަތަކާއި ޢިލްމީ ހަގީގަތްތަކުގެ ތެދުކަން އެނގޭނީ އެއާމެދު ވިސްނާ ފިކުރުކުރި ބަޔަކަށް. މިރޭގެ ޤުރުއާނާއި ސައިންސް ފޯރަމްގަ އަޅުގަނޑު އަމްހަލް މުޙައްމަދު އިސްމާއިލް އަދި އަޅުގަނޑުގެ ގްރޫޕް އަލްޔަން ހުސެން އަޙްމަދު، މުޙައްމަދު އައިކް މުޙައްމަދު ނާސިރު، ޝުބާ އަޙްމަދު ހުޝާމް، ބީނިޝް ޢަބްދުލް ލަތީފް، އީޝަލް އިމްތާދް ޙަބީބް އަދި މުޙައްމަދު މިޝަލް މަމްދޫޙް މި ބަލާލަނީ ކީރިތި ޤުރްއާންގައިވާ ޖިއޮލޮޖީގެ ޢިލްމުގެ މުހިއްމުކަމުގެ މައްޗަށް. ސައިންސާއި ޓެކްނޮލޮޖީގެ ގޮތުން ކުރިއަރާފައިވާ މި ޒަމާނުގަ ސައިންސްގެ ހޯދުންތަކުން ސާބިތުވެފައިވާ ޢިލްމީ ހަގީގަތްތަކާ އެއްވެސް ތަފާތުވުމެއް ނެތި ހަގީގަތްތައް ކީރިތި ޤުރްއާންގަ ބަޔާންވެގެންވޭ. މިރޭގެ ފޯރަމްގަ އަޅުގަނޑުމެން ބަލާލާނީ ފަރުބަދަތައް، ބިމުއަޑީގައިވާ މައުދަންތަކުގެ ތެރެއިން ދަގަނޑު، ކަނޑާއި ކޯރުތައް، ވިލާގެ ވާހަކަތައް އަދި ވޯޓަރ ސައިކަލް. ފަރުބަދަ އުފެދުމާއި އޭގެ ދައުރު. ފަރުބަދަތަކަކީ ﷲ ތަޢާލާ ދުނިޔެމަތީގަ ލައްވަފައިވާ ވަރަށް ފުރިހަމަ މަޚްލޫޤެއް. އެ އިލާހުގެ ކުޅަދުންވަންތަކަން ހާމަވާ ފުރިހަމަ މިސާލެއް. ސޫރަތުލް އަންބިޔާގެ 31 ވަނަ އާޔަތުގަ މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ. وَجَعَلْنَا فِي الْأَرْضِ رَوَاسِيَ أَن تَمِيدَ بِهِمْ وَجَعَلْنَا فِيهَا فِجَاجًا سُبُلًا لَعَلَّهُمْ يَهْتَدُونَ. މާނައީ، އަދި އެއުރެންނާގެން އެބިން ތެޅިފޮޅިގެންފާނެ ކަމަށްޓަކާ ހަރުލާ ހުންނަ ފަރުބަދަތައް ބިމުގަ ލެއްވީމެވެ. އަދި އެ ބިމުގަ ބޮޑެތި ތަނަވަސް މަގުތައް ލެއްވީމެވެ. އެއީ އެއުރެންނަށް މަގު އެނގުމަށްޓަކައެވެ. މި އާޔަތުގަ ފަރުބަދަ އަދާކުރާ ވަރަށް މުހިއްމު ރޯލަކީ، ބިންގަނޑު ތެޅިފޮޅިނަ ނުދިނުމާއި އެއްވަރެއްގަ ހިފެހެއްޓުންކަން ސާބިތުކޮށްދޭ. މި ހަގީގަތް އިންސާނުންނަށް ހާމަވާން ފެށީ 1960ގެ އަހަރުތަކުގެ ފަހުކޮޅުގަ ޕްލޭޓް ޓެކްޓޯނިކްސްގެ ގިއުގަނޑުގެ ތެރެއިން. ޕްލޭޓް ޓެކްޓޯނިކްސްގެ ޒަމާނީ ނަޒަރިއްޔާގަ ފަރުބަދަތަކުގެ ދައުރަކީ ބިން ގުޑައިނުދީ ހިފެހެއްޓުން. މި ހަގީގަތަކީ ކީރިތި ޤުރްއާން ބާވައިލެއްވި ދުވަސްވަރު ދުނިޔޭގަ އުޅުނު އެންމެ ޢިލްމީ ތަންދޮރު ދަންނަ މީހުންނަށް ވެސް އެނގިގެންވާ ހަގީގަތްތަކެއް ނޫން. ދެން ކުރިއަށްގެންދާނީ އަލްޔަން ހުސެން އަޙްމަދު. ޝުކުރިއްޔާ އަމްހަލް. 1835 ވަނަ އަހަރާ ޖެހެންދެން ސައިންސްވެރިން ބުނަމުން އައީ ފަރުބަދަތަކަކީ ހަމައެކަނި މައްޗަށް އަރާފަ ހުންނަ އުސް އެއްޗެހިތަކެއް ކަމަށް. ފަހުގެ ސައިންސްވެރިން ވިދާޅުވާ ގޮތުގަ ދުނިޔޭގެ އަލިފާނުގެ ފަށަލައިގެ ތެރެއަށް ފަރުބަދަތަކުގެ އަޑީގައިވާ ބައި ފައިބާފައިވޭ. މީގެ ސަބަބުން ދުނިޔޭގެ ބިމުގެ މަތީ ފަށަލަ އެތެރޭގައިވާ އަލިފާނުގެ ފަށަލައިގައި ވަނީ ހަރުކުރެވިފަ. ފިލާގަނޑަކަށް މޮހޮރު ޖަހާ ހަރުކުރާ ބީދައިން. ފްރެންކް ޕްރެސް ދި އާތް މި ފޮތުގެ ފަރުބަދަ ސިފަކުރާ ގޮތުގަ ފަރުބަދަތަކުގެ އަޑީގަ މޫތަކެއްވޭ. އަދި މި މޫތައް ވަނީ ބިމުގެ ވަރަށް އަޑިއަށް ފައިބާ ގަދަ ހަރުލާ ހިފެހެއްޓިފަ. މިގޮތުން ފޭލިގެ ފަދަ ތަކެތި ބިމުގަ ގަދަ ހަރުލައްވާ ހިފެހެއްޓުމަށް ބޭނުންކުރެވޭ ކަޑަތަކެއް ކަހަލަ ސިފައެއް ފަރުބަދަތަކަށްވެސް ލިބިގެންވޭ. މި ޒަމާނުގެ ސައިންޓިފިކް ދިރާސާތަކުން ސާބިތުވެފަ ވަނީ، ބިމުގެ އަޑިއަށް ފަރުބަދަތަކުގެ މޫ ފައިބާފަ ވަނީ ބިމުން މައްޗަށް ހުންނަ ބަޔަށްވުރެ އެތައް ގުނައެއް ބޮޑުކޮށް. އެހެންވީމާ، ފަރުބަދަތައް ބިމުގަ ހަރުވެފަ ހުންނަ ގޮތް ސިފަކޮށްދިނުމަށް އެންމެ އެކަށޭނެ ބަހަކީ ކަޑަ. ކީރިތި ޤުރުއާނުގައިވެސް ކަޑަތަކެއްގެ ގޮތުގައި ފަރުބަދަތައް ސިފަކޮށްދެއްވާފައިވޭ. އެގޮތުން ސޫރަތު ނަބާގެ ހަވަނަ އަދި ހަތްވަނަ އާޔަތުގައި މާތް ﷲ ވަޙީ ކުރައްވާފައި ވަނީ، ألم نجعل الأرض مهادا والجبال أوتادا. މާނައީ، ތަންމައްޗެއްކަމުގައި ތިމަން އިލާހު ބިން ނުލައްވަން ހެއްޔެވެ؟ އަދި ބިން ހިފެހެއްޓުމަށްޓަކައިވާ ކަނޑަތަކެއްކަމުގައި ތިމަން އިލާހު ފަރުބަދަތައް ނުލައްވަން ހެއްޔެވެ؟ ދެން ކުރިއަށް ގެންދާނީ އައިކް. ޝުކުރިއްޔާ އަލްޔަން. އަޅުގަނޑު ކުރިއަށް ގެންދާނީ ބިމުގެ އަޑީގައިވާ މައުދަންތަކުގެ ތެރެއިން ދަގަނޑަށް. ދަގަނޑަކީ ޤުރުއާނުގައި ބަޔާންކުރެވިފައިވާ މައުދަނެއް. ސޫރަތު ޙަދީދްގެ 25 ވަނަ އާޔަތުގައި މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ. وأنزلنا الحديد فيه بأس شديد ومنافع للناس. މާނައީ، އަދި ތިމަން ރަސްކަލާނގެ ދަގަނޑު ބާވާލެއްވީމެ، އޭގަ ނުހަނު ގަދަފަދަ ކަމާ މީސްތަކުންނަށް މަންފާތަކެއްވޭ. މި އާޔަތުގަ ބަޔާންވެގެންވާ أنزلنا މި ބަހުގަ ޢިލްމުވެރިންނާއި ސައިންސްވެރިން އަޖައިބު ކުރުވަނިވި ކަންތައްތަކެއް ފޮރުވިފައިވޭ. 20 ވަނަ ގަރުނުގަ ދުނިޔެ އުފެދުމާ ބެހޭ ގޮތުން ދިރާސާ ކުރެވި ޖިއޮލޮޖިސްޓުން ހޯދުންތަކެއް ހޯދާފައިވޭ. އެގޮތުން ދަގަނޑަކީ ދުނިޔެ އުފެދުމުގަ ހިއްސާ ނުވާ މިނަރަލްއެއްކަމާއި، އެއީ ދުނިޔެއަށް ޖައްވު ތެރެއިން އައިސްފައިވާ އެއްޗެއްކަމަށް ސައިންސްވެރިން އެއްބަސްވޭ. ދަގަނޑުގަ މިނަރަލް އުފެދުމަށް ވަރަށް ގަދަ ހޫނުކަމެއް ބޭނުންވޭ. އެއީ ދުނިޔެއާއި އިރުގައިވާ ހޫނުކަމަށްވުރެސް ބޮޑު ހޫނުކަމެއް. އިރުގެ ހޫނުކަމަކީ ބޭރުފުށުގަ 6000 ޑިގްރީ ސެލްސިއަސް، އަދި އެތެރޭގަ 15 މިލިއަން ޑިގްރީ ސެލްސިއަސް. ދަގަނޑު އުފެދުމަށް އެކަށީގެންވާ ތަރިތަކަކީ އިރަށްވުރެ ބޮޑު އަދި ހޫނުކަން 100 މިލިއަނާ ގާތްކުރާވަރުގެ ތަރިތަކެއް. ސައިންސްވެރިން އެއްބަސްވާ ގޮތުގަ ދަގަނޑަކީ ނޯވާ ނުވަތަ ސުޕަނޯވާގެ ހޫނުކަން މައްޗަށް ގޮސް ފަޅައިގެން ދިޔުމުގެ ސަބަބުން ކައުނުތެރެއަށް ބުރައިގެން ގޮސްފައިވާ މައުދަނެއް. މީގެން އެނގިގެންދަނީ ދަގަނޑަކީ ދުނިޔޭގަ އުފެދިފައިވާ މިނަރަލް އެއް ނޫންކަން. އާޔަތުގަ ބަޔާންވެގެންވާ ފަދައިން މާތް ﷲ ބާވާލައްވާފައިވާ އެއްޗެއް. މި އާޔަތުގަ މީގެ އިތުރުން އެތައް ބައިވަރު ފައިދާތަކެއް އިންސާނުންނަށް ދަގަނޑުގަ ވާކަން ހާމަކޮށްދޭ. ޤުރުއާން ބާވާލެއްވުނު ޒަމާނުގަ ދަގަނޑަކީ ހަމައެކަނި ކަޑިފަދަ ހަތިޔާރު ތައްޔާރުކުރުމަށް ބޭނުންކުރެވެމުން އައި އެއްޗެއް. މިއަދުގެ ސައިންސް ހާމަކުރާ ގޮތުގަ ދަގަނޑާ ނުލާ އެޓްމޮސްފިޔާ، ހައިޑްރޯސްފިޔާ އަދި ދުނިޔެ ރައްކާތެރިކުރާ މެގްނެޓިކް ފީލްޑް ވެސް ނުވާނެ. ހަމަ އެގޮތަށް އޯޒޯން ލޭޔާ އާއި ހަށިގަނޑުގެ ލޭގައިވާ ހީމޮގްލޯބިން ވެސް ނުވާނެ. ދެން ކުރިއަށް ގެންދާނީ ޝުބާ. ޝުކުރިއްޔާ އައިކް. އަޅުގަނޑު ކުރިއަށް ގެންދާނީ ކަނޑާއި ކޯރުތަކުގެ ވާހަކަ. ތަފާތު ދެ ކަނޑު ބައްދަލުވާ ތަންތަނުގަ ހުރަހެއް ލެވިފައިވޭ. މި ހުރަހުގެ ސަބަބުން ކޮންމެ ކަނޑެއްގައިވާ ފިނިހޫނުމިނާއި، ލޮނުގެ މިންވަރާއި، ފެނުގެ ބޯމިން އެއްކަނޑު އަނެއްކަނޑާއި ތަފާތުވެގެންދޭ. ބޮޑެތި ބިޔަ ރާޅުތަކާއި، ގަދަ އޮއެވަރާއި ދިޔަވަރު ކަނޑުތަކުގަ އަޅަމުން ދާއިރުވެސް ދެކަނޑު ބެދޭ ހިސާބުގަ ލެވިފައިވާ ހުރަސް ފަހަނައަޅައެއް ނުދޭ. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ. مرج البحرين يلتقيان بينهما برزخ لا يبغيان. މާނައީ، އެކަލާނގެ ދެކަނޑު، އެބަހީ ކޯރާއި ކަނޑު ހައްދަވާ ފޮނުއްވިއޭ. އެ ދެކަނޑު ހިނގަމުން ގޮސް ބައްދަލުވެތޭ. އެ ދެކަނޑު ދެމެދުގަ ހުރަހެއްވޭ. އެ ދެކަނޑު ވެސް އެއްކަނޑު އަނެއްކަނޑެއްގެ މައްޗަކަށް އަރައެއް ނުގަނެތޭ. ހަމަ މިއާއެކު މީރުފެނާއި ލޮނުފެން ވަކިކޮށްދެނިވި ހުރަހެއް ލައްވާފާވާކަން ކީރިތި ޤުރުއާންގާ ބަޔާންކޮށްދެއްވާފާ ވަނީ މަނާވެގެންވާ ފާރެއްގެ ގޮތުން އޮތް ހުރަހެއްގެ ސިފައިގަ. މާތް ﷲ ވަޙީ ކުރައްވާފާވޭ. وهو الذي مرج البحرين هذا عذب فرات وهذا ملح أجاج وجعل بينهما برزخا وحجرا محجورا. މާނައީ، އަދި އެކަލާނގެ ދެ ކަނޑު އެއްކުރެއްވި، އެބަހީ ކޯރުފެނާއި ކަނޑުގެ ލޮނުގަނޑު އެކުއެކުގާ ހިނގާ ގޮތަށް ލެއްވި ރަސްކަލާނގެ. މިއީ މީރުކަން ބޮޑު މީރު ފެނޭ. އަދި މިއީ ލޮނުކަން ގަދަ ލޮނު ފެނޭ. އަދި އެކަލާނގެ އެ ދެ ކަނޑު ދެމެދުގާ ހުރަހެއް ލައްވާ، އަދި އެ ދެމެދު މަނާކުރަނިވި ފަރުދާއެއް ލެއްވިއޭ. ދެން އޮތް ބައި ކުރިއަށް ގެންދާނީ ބީނިޝް. ޝުކުރިއްޔާ ޝުބީ. އަޅުގަނޑު ކުރިއަށް ގެންދާނީ ވިލާތަކުގެ ވާހަކަތައް. ވިލާ އުފެދޭ ގޮތް. ވިލާގެ ތަފާތު ވައްތަރުތަކާއި ސައިޒުތައް އުފެދޭ. ވިލާތަކުގެ ވައްތަރުތަކާއި ސައިޒުތަކާ ޖެހޭ ވަޔާ ގުޅުމެއްވޭ. ޖައްވުގެ އެތަން މިތަނުގަ އުފެދި ހުންނަ ވިލާތައް ވާ ޖެހޭ ގޮތުން އެއްދިމާކަށް ޖަމާވެ ބޯ ވިލާގަނޑަކަށް ބަދަލުވޭ. މި ވިލާގަނޑުގެ ކައިރިފަށަށްވުރެ ވިލާގަނޑުގެ މެދުތެރެ ބިޔަވެ އުސްވަމުން ދިޔުމަށް އެހީތެރިވެދޭ. ވިލާގަނޑުގެ މެދުން އުސްވަމުންދާ ބާ ޖައްވުގެ ފިނި ހިސާބަށް އެރުމުން ފެންތިކިތައް އުފެދޭ ގޮތްވޭ. މި ފެންތިކިތައް ބޮޑުވެ ބިޔަވަމުން ގޮސް ބަރުބޮޑުވުމުން ވާރޭ ފެނުގެ ގޮތުގަ ވިލާތަކުން އޮހެން ފެށޭ. ވިލާގެ ބަރުދަން ކިހާވަރެއް ވާނެކަން ތިބޭފުޅުންނަށް ލަފާކުރެވޭތޯ؟ ތިބޭފުޅުންނަށް ވިސްނިފައިވޭތޯ ވިލާއަކީ ކިހާ ބަރުދަން ހުރި އެއްޗެއްކަން؟ ލުއި އެއްޗެއްކަމަށް ލަފާކުރެވޭ ބޭފުޅުން އަތްމައްޗަށް ނަންގަވާ. ފަހަރެއްގަ ގިނަ ބޭފުޅުންނަށް ހީފުޅު ކުރެވިފައިވަނީ ވިލާއަކީ ވަރަށް ލުއި އެއްޗެއްކަމަށް ދެއްތޯ؟ އެކަމަކު، މީގެ 1400 އަހަރު ކުރިން ކީރިތި ޤުރުއާންގަ ބަޔާންވެފައިވާ ފަދައިން ވިލާއަކީ ވަރަށް ބަރު އެއްޗެއް. އަލް ރަޢުދު ސޫރަތުގެ 12 ވަނަ އާޔަތުގައި ވަނީ، هو الذي يريكم البرق خوفا وطمعا وينشئ السحاب الثقال. މާނައީ، އެކަލާނގެއީ ތިޔަބައިމީހުންނަށް ބިރުވެރިކަމާއި އުއްމީދު ލިބެނިވި ގޮތުގަ ވިދުވަރު ދައްކަވާ، އަދި ފެނުން ބަރުވެފައިވާ ވިލާ އުފައްދާ ރަސްކަލާނގެ. މި އާޔަތުން އެނގި ހާމަވެގެން ދަނީ ވިލާގެ ބަރުދަން. މިކަމާ މިއަދުގެ ސައިންސްވެރިން ބުނަނީ ކީކޭތޯ؟ ދިރާސާތަކުން ހާމަވެފައިވާ ފަދައިން ވިލާއަކީ ވަރަށް ބަރު އެއްޗެއް. މީގެ ހާއްސަ ގޮތެއްގަ ތަންޑަރ ކްލައުޑްސް 300 ޓަނުގެ ފެން އެކުލެވޭ ކަމަށް. އާދެ، މިއީ ވަރަށް ބޮޑު ބަރުދަނެއް. އެއްވެސް ކަހަލަ ހިފެހެއްޓުމެއް ނެތި، މިފަދަ ބަރުދަން ހުރި އެއްޗެއް ހިފެހެއްޓިފައިވާ ހިފެހެއްޓުމަކީ ބުއްދި ހައިރާންކޮށްލަނިވި ކަމެއް. އަދި މީގެ އެތައް އަހަރު ކުރިން ކީރިތި ޤުރުއާންގަ މިކަން ބަޔާންވެފައިވާ ފަދައިން އިނގެނީ ކީރިތި ޤުރުއާންގެ ސާފު ހަގީގަތް. ދެން ކުރިއަށް ގެންދާނީ އީޝަލް. ޝުކުރިއްޔާ ބީނިޝް. ދެން އަޅުގަނޑު ކުރިއަށް ގެންދާނީ ވޯޓާ ސައިކަލް. 1580 ވަނަ އަހަރުގަ ބާނާޑް ޕަލިސީ އަކީ އެންމެ ފުރަތަމަ ވޯޓާ ސައިކަލް އޮޅުން ފިލުވާދިން ސައިންޓިސްޓް. މީނާ ވަނީ މޫދުގެ ފެނުން އަތް ވެއްވިގެން މައްޗަށްދާ ގޮތާއި އެ ފެން ފިނިވެ ވިލާ އުފެދޭ ގޮތް ބުނެދީފަ. މީނާގެ ނަޒަރިއްޔާތުގަ އަތްވަށް އަރާ ފެން ފޫސްމަވެ ވާރޭގެ ގޮތުގަ ބިމަށް ވެރިގެންދޭ. އަދި ކޯރުފަދަ ތަންތަނުގަ އެއްކުރެވިގެންދޭ. ދެން އެއަށްފަހު މޫދުގެ ފެންގަނޑާއި އެކުވެގެންދޭ. މި ސައިކަލް މިގޮތުގަ ތަކްރާރު ވަމުންދޭ. ހަތްވަނަ ގަރުނުގަ ޓޭލްސް އޮފް މިލިޓަސް ބުނެދީފައިވާ ގޮތުން އެއީ މޫދުގެ ފެންގަނޑުން މައްޗަށްދާ ފެންތިކިތައް ވައިގެ އެހީގަ އުޑަށް ފޯރާ ވާރޭގެ ގޮތުގަ ވެހިގެން ދަނީ. އޭރުގެ މީހުންނަށް އަސްލު ވާރޭ ވެހޭގޮތް އެގިފައެއް ނުވޭ. އަދި ޕްލެޓޯގެ ޒަމާންގަ ވެސް މީހުން ގަބޫލުކުރަމުން އައިސްފަ ވަނީ ވާރޭ ވެހުމުން ގޮތް ނޭގޭ ޕެސެޖްތަކެއްގަ ފެން ދައުރުވަމުން ގޮސް ކަނޑަށް ފޯރުމަށް މެދުވެރިވާ ކަމަށް. މި ފޮރުވިފައިވާ ޕެސެޖްތަކަށް އޭރުއްސުރެ ޓާޓަރަސްގެ ނަމުން ނަންދެވިފައިވޭ. އޭރުގެ މީހުންނަށް ބިމު އަޑިން ފެން ލިބެނީ ކިހިނެއް ކަމެއް އެގިފައެއް ނުވޭ. މީހުންނަށް ހީވެފަ އޮންނަނީ ވައިގެ ޕްރެޝަރގަ ފެން ބިމުގެ ތެރެއަށް ވަދެގެން ދަނީ ކަމުގަ. 18 ވަނަ ގަރުނާއި ހަމަޔަށްވެސް ޑެސްކާޓެސް ފަދަ މީހުން ގަބޫލުކުރަމުން އައިސްފަ ވަނީ މި ފިލޯސޮފީއަށް. މިއަދު އަހަރެމެންނަށް އެގެނީ ބިމު އަޑީގެ ފެނަކީ ވެހޭ ފެނުން ބިމަށް ހިދިގެންދާ ފެންކަން. ސޫރަތު ރޫމްގެ 24 ވަނަ އާޔަތުގަ މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ. وينزل من السماء ماء فيحيي به الأرض بعد موتها. މާނައީ، ބިންގަނޑު މަރުވުމަށްފަހު އުޑުން ފެން ވެއްސަވާ، އެ ފެނުގެ ސަބަބުން އެ ބިން އަލުން ދިރުއްވާކަން ވަނީ އެކަލާނގެ ކުޅަދުންވަންތަކަމުގެ ހެކިތަކުގެ ތެރެއިންނެވެ. ދެން ކުރިއަށް ގެންދާނީ މިޝަލް. ޝުކުރިއްޔާ އީޝަލް. އާދެ، ގުރުއާނާ ސައިންސްގެ އަލީގަ ޖިއޮލޮޖީގެ އިލްމަށް ބަލާލާ، އަޅުގަނޑުމެން މިގެނެސްދިނީ ގުރުއާނުގަ ބަޔާންކުރައްވާފައިވާ ސައިންޓިފިކް ހެކިތަކުން ވަރަށް މަދު ހަގީގަތްތަކެއް. ދުނިޔެ ހިފެއްޓިފައިވާ ގޮތް، ދަގަނޑުގެ ހަގީގަތްތައް، ދެކަނޑު ދެމެދުގަ ވާ ހުރަހުގެ ވާހަކަތައް، ވިލާ އުފެދުމުގެ ނިޒާމް، އަދި ވޯޓާ ސައިކަލްގެ ދިރާސާތަކުން އެނގި ކަށަވަރުވެގެން ދަނީ މިފަދަ ފޮތެއް ލިޔުމަކީ އެއްވެސް އިންސާނަކަށް ކުޅަދާނަ ވެގެންވާނެ ކަމެއް ނޫންކަން. މިއަދުގެ ސައިންސް އަދިވެސް މަސައްކަތް ކުރަނީ އާ ހޯދުންތައް ހޯދުމަށް. މީގެ ކޮންމެ ހޯދުމަކުން ހާމަވެގެން ދަނީ ﷲ ގެ ހުސްޠާހިރުވަންތަ ކަމާއި ކުޅަދުންވަންތަކަން. 1400 އަހަރު ފަހުން ފެންނާނެ ސައިންޓިފިކް ހަގީގަތްތަކެއް ބަޔާންކޮށް، ގުރުއާނުގަ އައިސްފައިވާ ސައިންޓިފިކް ހަގީގަތްތަކުގެ ސަބަބުން މި އެ ފޮތަކީ ﷲ ގެ ޙަޟްރަތުން ބާވާލެވިފައިވާ ފޮތެއްކަން ސާފުކޮށް ސާބިތުވޭ. ކީރިތި ގުރުއާނަކީ ޙައްޤުގެ މަގު ބަޔާންކޮށްދޭ ހެކިތަކުން ފުރިފައިވާ ފޮތެއް. މި ހެކިތައް އިންސާނުންނަށް ގޮވާލަނީ ކާއިނާތު ޚަލްޤުކުރައްވާ އިންސާނުން ދުނިޔޭގަ ލެއްވި މަގުސަދާ މެދު ވިސްނުމަށް. އަޅުގަނޑުމެން މި ހުށަހަޅާލީ މައުލޫމާތުން ތިބޭފުޅުންގެ މައުލޫމާތުގެ ޚަޒާނާ މުއްސަނދިވި ކަމަށް އުއްމީދު ކުރަން. ދުޢާއަކީ އަޅުގަނޑުމެންގެ މި މަސައްކަތަކީ ﷲ ގެ ޙަޟްރަތުން ޤަބޫލުކުރަނިވި ޢަމަލެއް ކަމުގަ ލައްވާ އަޅަމެން ރަޙްމަތް ލެއްވުން. އާމީން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން އަދި އެންމެހާ ލޮބުވެތި ދަރިވަރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަދި އެންމެ ފުރަތަމަ ވެސް އަޅުގަނޑު އަވަސްވެގަންނާނީ ކިތަންމެ އުމުރުން ކުޑަ ކުދިންނެއް ކަމަކު މިއަދު ހުށަހަޅާދިން ހުށަހަޅާދިނުމަކީ ވަރަށް ވެސް ފުރިހަމަ ހުށަހަޅާދިނުމެކޭ. ވަރަށް ތަފާތު ސްޓައިލްތަކެއް ކުދިންގެ ހުށަހަޅާލުން ފެނިގެން ގޮއްސި. އެހެންވެގެން ފުރަތަމަ ވެސް އެ ކުދިންނަށް މަރުޙަބާ ދަންނަވާލަން. ދެން މިއަދުގެ ޓޮޕިކާ ބެހޭގޮތުން ވާހަކަ ދައްކާލާއިރު، އަޅުގަނޑު ދަންނަވާނީ ފަރުބަދަތަކުގެ ވާހަކަ. ކީރިތި ޤުރުއާނުގައި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވޭ، އެއްޗިއްސަށް ބެލުމަށް އިންސާނުންނަށް އަންގަވާފަވޭ. أفلا ينظرون إلى الإبل كيف خلقت وإلى السماء كيف رفعت وإلى الجبال كيف نصبت. وإلى الجبال كيف نصبت. އަދި އެ ފަރުބަދަތައް ކޮޅަށް ނަގާފަ ވަނީ ނުވަތަ އެ ފަރުބަދަތައް ޚަލްޤު ކުރައްވާހާ ގޮތާ ވިސްނުމަށް އިންސާނާއަށް މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަވޭ. ދެން މި ދުނިޔޭގެ މި ބިމުގެ ލޭޔާތަކަށް ބަލާއިރު، އެންމެ ފުރަތަމަ ލޭޔާއަކީ އަހަރުމެން ދިރި މި އުޅެމުންދާ މި ލޭޔާއަކީ ކްރަސްޓް. މި ކްރަސްޓް ގާތްގަނޑަކަށް މި ހިމެނެނީ، ކްރަސްޓް ޖެހިގެން ދެން މި އޮންނަނީ މެންޓަލް. މި ދޭތެރޭ ގާތްގަނޑަކަށް 5 ކިލޯމީޓަރާ 30 ކިލޯމީޓަރާ ދޭތެރޭގަ މި ބޯ މިނެއް މި ހުންނަނީ. އެހެންވީމަ، ދުނިޔޭގެ މި މަތީގެ މި ލޭޔާއަކީ މީ ހަމަ އެއްކަލަ، އިނގިރޭސި ބަހުން ދަންޏާ ކޮންކަ ފްލޯޓް ވެފަ އޮންނަ އެއްޗެއް. އަދި އެ ޓެކްޓޮނިކް ޕްލޭޓްސް ތަކެއް ގޮތަށް ފްލޯޓް ވެފަ އޮންނަ އެއްޗެއް. އެހެންވީމަ، މި ޕްލޭޓްސްތަކަކީ މި އަބަދުވެސް މޫވް ކުރާ އެއްޗެއް. ތިޔަބޭފުޅުންނަށް ފެނިގެންދާނެ މިހާރުވެސް ދުނިޔޭގެ އެކި ހިސާބުތަކަށް ބިންހެލުންތައް ވަރަށް ގިނައިން އަންނަމުން އެބަދޭ. އަބަދުވެސް އަންނަ ކަމެއް. މީގެ ސަބަބަކީ ޓެކްޓޮނިކް ޕްލޭޓްސްތައް މޫވް ކުރުމުގެ ސަބަބުން އެކަތި އަނެކައްޗަށް ފިތި ބާރުވުމުގެ ސަބަބުން އޭގެ ޕްރެޝަރ ލޫޒް ކުރުމުގެ ގޮތުން އަންނަ ބިންހެލުންތަކެއް. މިކަހަލަ ކަންތައްތަކުން ދުނިޔޭގެ މި ފަރުބަދަތައް ނެތްކަމުގަ ވަނީ ނަމަ ދުނިޔޭގެ ހާލަތާ ދޭތެރޭ އަހަރުމެން ވިސްނާލަން ޖެހޭ. މިސާލަކަށް، އެ ފަރުބަދަތައް އެހެން ހުރުމުގެ ސަބަބުން ފަރުބަދަތަކުގެ، އަހަރުމެންނަށް ފެންނަ މި އިންސައްތައަކީ ވަރަށް ކުޑަކުޑަ އިންސައްތައެއް. މީގެ މި ދަރިވަރުންގެ ޕްރެޒެންޓޭޝަންގަވެސް އެކުދިން ހާމަކޮށްދީފި އަޑިއަށޭ ބޮޑުބާ ހުރީ. އެހެން މާނައަކީ ކަޑަތަކެއް ގޮތަށޭ. މާނައަކީ މިސާލަކަށް އަހަރުމެން ޓެންޓެއް ޖަހާއިރުވެސް އެ ޓެންޓުގަވެސް މިސާލަކަށް އެ ޓެންޓު ވަޔާ ނުދިއުމަށްޓަކާ އަހަރުމެން ބޭނުންކުރަން ކަޑައެއް ޖަހާލަން. އެ ކަޑަވެސް އާންމުގޮތެއްގަ މި ހުންނަނީ ބިމުގެ އަޑިއަށް ބޮޑުބާ މި ހުންނަނީ. އެހެންވީމަ މިކަހަލަ ދުނިޔޭގެ މި ޕްލޭޓްސް މޫވްމަންޓްތައް ބޮޑަށް މި ހިފެހެއްޓުމުގެ ގޮތުން ލައްވާފަވާ އެއްޗެއް ފަރުބަދަތަކަކީ. ދެން މި ފަރުބަދަތަކުގެ ވާހަކަ އަންނައިރު، ކީރިތި ޤުރްއާން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ ޤިޔާމަތް ދުވަހުގެ ވާހަކަ ވަޙީ ކުރައްވަމުން، وتكون الجبال كالعهن المنفوش. މި އާޔަތާ ތެރޭގަ އަހަރުމެން ވިސްނާލަން ޖެހޭ ވަރަށް ބޮޑަށް. އެއީ، ޤިޔާމަތް ދުވަހުގަ އެއްކަލަ މި ދެންނެވި ފަރުބަދަތައް، ދުނިޔެމަތީގަ އިންސާނުންނަށް މި ފެންނަ އެންމެ ބޮޑެތި އެ ތަކެތި، އެ ދުވަހުގަ މި ފަރުބަދަތައް މި ފެންނަނީ ބުރުވާލެވޭ ކެހެރިތަކެއް ފަދަ. ވިސްނަވާ އެ ދުވަހުގެ އަހަރުމެން އެ ދުވަސް ކިހިނެއްތޯ ތަޞައްވުރުވެސް ކުރާނީ. ބުރުވާލެވޭ ކެހެރިތަކެއް ފަދައިން އެ ދުވަހުގަ މި ދެންނެވި ފަރުބަދަތައް ވެގެން ދާނެ. އެހާވެސް ބިރުވެރި ދުވަހެއް. އެހެން އަހަރުމެން އެންމެން ވެސް ޖެހޭ މިކަހަލަ ދަރުސްތަކުން މި އަހަރުމެންގެ ފިލާވަޅު ހޯދާ، އަހަރުމެންގެ އީމާންތެރިކަން ހަރުދަނާ ކުރަން ޖެހޭ. ދެން އަނެއް ކަމަކީ، ވޯޓާ ސައިކަލްގެ ވާހަކަ މި ކުދިން ދައްކާފި. ވޯޓާ ސައިކަލްގެ ވާހަކަ ދެއްކި އަޅުގަނޑު މި ހިތަށް އަރަނީ، ދުނިޔޭގެ ހުރިހާ ކަމެއްގެ ވެސް އަސްލަކީ ފެން. އިންސާނުން އުފެދުމުގެ ވެސް އަސްލަކީ ފެން. މައްކާގެ ހަނަފަސް ސަހަރާ އިބްރާހިމް ޢަލައިހިއްސަލާމް، އިސްމާޢީލް ޢަލައިހިއްސަލާމް އަދި މަންމާފުޅު ދޫކުރައްވާ، އެތަން ދެބޭކަލުން އެތަނަށް ދޫކުރައްވާ ދިޔުމުން އެތަނުން ދިރުން އައީ، އެތަނުން ފެން އާރެއް ފަޅާގެން ޒަމްޒަމް ފެން މިހާރު އަހަރުމެން މި އިނގޭ. ޒަމްޒަމް ފެން އާރުގެ ސަބަބުން އެތަނަށް ދިރުން އައި، އެތަނަށް މީހުން އާބާދުވާން ފެށި. ދުނިޔޭގެ މިހާރު ވެސް ބޮޑެތި ޙަޟާރަތްތަކަށް ބަލާލާއިރު ވެސް ފެނިގެން ދާނެ ކޮންމެ ޙަޟާރަތެއް ވެސް އުފެދިފަ ވާނީ ކޮންމެވެސް ކޯރެއް ކައިރީގަ ނުވަތަ ކޮންމެވެސް ކަހަލަ މި ފެނާ ކައިރީގަ އުފެދިފަ ހުންނާނެ. އަދި ފެން އެތަނުން ދައުރުވާ ތަނެއްކަމުގަ ވަނީ ނަމަ، އެތަނަކީ އެއީ އެ ދިރުން އެކުލެވިގެންވާ ތަނެއް ގޮތުގަ ފާހަގަކުރެވިފަ ވާނެ. އެހެންވީމަ، އަޅުގަނޑު ދުޢާއަކީ ވެސް، އަޅުގަނޑު އެންމެންނަކީ ވެސް މިކަހަލަ ދަރުސްތަކުން ޢިބްރަތް ޙާޞިލްކުރާ ބައެއްކަމުގަ ލެއްވުން. آخر دعوانا أن الحمد لله رب العالمين. الحمد لله والصلاة والسلام على رسول الله وعلى آله وصحبه وسلم. އަދި ހަމަ ވަރަށް މުހިއްމު މަޢުލޫމާތުތަކެއް ހަމަ އެ ހުށަހަޅާލަދިނީ ހުރިހާ ކުދިން ވެސް. މީގަ ހަމަ މި ހުރިހާ ކަމަކުން ވެސް އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ބޮޑަށް އެނގިގެން ހިނގައްޖެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބިން އަޅުގަނޑުމެންނަށްޓަކާ ލައްވާފަ މިވަނީ މި ތަންމައްޗެއްގެ ގޮތުގަކަން އެކަލާނގެ ބަޔާން ކުރައްވާފަ ފަދައިން އަޅުގަނޑުމެންނަށް އެތަނެއްގަ ތިބުން ފަސޭހަ ތަނެއްގެ ގޮތުގަ. އެހެން އެކަމަށްޓަކާ އެކަލާނގެ އަޅުގަނޑުމެންނަށް ޚިދުމަތްތެރި ކުރައްވާފާ ތަކެތީގެ ވާހަކަތަކެއް އެކުދިން އެ ބަޔާންކުރި. އޭގެ ތެރޭގަ ފަރުބަދަތަކާ އަދި ހަމަ އެފަދައިން މި އަނެއް ވާރޭވެހުމުގެ އަދި ނިޒާމާ މި ހުރިހާ ކަމެއްގެ ވާހަކަ އެކުދިން އެ ބަޔާންކުރި. މިކަހަލަ ކަންކަމުން އަޅުގަނޑުމެންނަށް އެނގެންދާ ކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ކާއިނާތުގަ މި ލައްވާފާ ފުރިހަމަ ނިޒާމު، މި ހުރިހާ ކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ފުށުން އެއްވެސް ބަދަލަކާ ނުލާ އެކަލާނގެ އެހާ ފުރިހަމަޔަށް މިކަންކަން މި ލައްވާފަނީ އަޅުގަނޑުމެންނަށްޓަކާ، އަހަރެމެން އިންސާނުންނަށް ޚިދުމަތްތެރި ކޮށްދޭ ތަކެތި ކަމުގަ، މި އިންސާނުންނަށް ރަނގަޅު މާހައުލެއް ބިނާކޮށްދެވުމުގެ ގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިފަދަ އެންމެހާ ކަމެއް މި ލައްވާފަނީ. މިކަމުގެ ހުރިހާވެސް ބޭނުމަކީ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ޝުކުރުވެރިވެ، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވެވި ނިޢުމަތްތައް އަހަރެމެން ގިނަގިނައިން ހަނދުމަކޮށް، އަދި އެ ނިޢުމަތްތަކަށް އަޅުގަނޑުމެން ޝުކުރުވެރިވުމަށްޓަކާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރެމެން އިންސާނުން ދުނިޔެއިން އުފެއްދެވެވި ޚާއްޞަ މަޤްޞަދު އެއީ. ޙަޤީޤަތުގަ މި ހުރިހާ ކަމެއް އެކަލާނގެ ލައްވާފުމުގެ ބޭނުމަކީ އެއީ. އެއީ އަޅުގަނޑުމެންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުވެތިވާ ބައެއްކަމުގަ ވުން. އެހެންމަ ބަޔާންވެދިޔަ ކޮންމެ ހަމަ ކަމެއް ބަލާލި ކަމުގަ ވީނަމަވެސް އެ ކޮންމެ ކަމަކީ އެއީ އަޅުގަނޑުމެން އިންސާނުންނަށް ގެނެވޭ ވަރަށްވުރެން ބޮޑެތި ކަންތައްތަކެއް. މިސާލަކަށް އެދަރިވަރުން އެ ދެއްކި ވާރޭވެހުމުގެ ވާހަކަ. އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ތަޞައްވުރު ކުރެވޭނެ. އަޅުގަނޑުމެންގެ މި ކުޑަކުޑަ، އަޅުގަނޑުމެން އަދި މި ރަށަށް ބަލާލި ކަމުގަ ވީނަމަވެސް، ބޮޑަށް ވާރޭވެހޭ ދުވަހެއްގަ އަޅުގަނޑު ވިސްނާލާ ކިތަން ހާސް ލީޓަރުގެ ފެންތޯ އަޅުގަނޑުމެންގެ މައްޗަށް ވެހިގެން އެ އަންނަނީ. އަޅުގަނޑުމެންނަށް އެ ފެންތައް ހިއްކަން އުނދަގޫވާ ވަރަށް. އަޅުގަނޑުމެން އެތައް ޖަނަރޭޓަރަކާ އެއްޗެހި ބޭނުންކޮށްގެން އެތައް އިރަކުން ނޫނީ އެ ހުސްނުވޭ. އެހެން ވިސްނަވާލައްވާ، އެ ހުރިހާ ފެންތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެވަނީ އަހަރެމެންގެ ބޯމަތީގަ ވަނީ ރައްކާތެރިކަމާ އެކީގަ ލައްވާފަ. އަދި މިފަދައިން އެތަކެތި، މާނައަކީ އެ ފެން އަޅުގަނޑުމެންގެ މައްޗަށް ވަކި މިންވަރަކަށް އެ ކަލާނގެ މި އޮއްސަވަނީ. އެ ފެން އެއްޗެއް އެއްފަހަރާ އަޅުގަނޑުމެންގެ މައްޗަށް އޮއްސިއްޖެ ކަމުގަ ވީނަމަވެސް އަޅުގަނޑުމެން އެއްކޮށް ހަލާކުވެގެން ދާނެ. އެހެންނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިކިތަކެއްގެ ގޮތަށް އަޅުގަނޑުމެންގެ މައްޗަށް އެ ފެން މި އޮއްސަވާ ދެއްވަވަނީ އަޅުގަނޑުމެންނަށް ރައްކަލަކަށްޓަކާ. މި ކޮންމެ ކަމަކީ މި އަޅުގަނޑުމެން އެ ކަމަށް ބަލާލައިފި ކަމުގަ ވަނީ ނަމަ ނުހަނު ގިނަ ޢިބްރަތްތަކެއް ލިބިގެންދާ. އަދި އެފަދައިން އެ ނިޢުމަތްތަކަށް އަޅުގަނޑުމެން އިންތިހާޔަށް ޝުކުރުވެރިވުން ޙައްޤުވެގެންވާ ކަންތައްތަކެއް. އަދި ވަރަށް ހަމަ ޝުކުރިއްޔާ ހުރިހާ ދަރިވަރުންނަށް، ތި ދެއްވި މަޢުލޫމާތަށް ތި ބަޔާންކޮށްދިން ކަންތައްތަކަށް. ޙަޤީޤަތުގަ އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުގެ މި އާޔަތްތައް، އެ ދަރިވަރުން އެ ކިޔެވި އާޔަތްތައް އަޅުގަނޑުމެން ކިޔަވާ އުޅެމު. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މި ކަންކަމާ މެދުގަ ވިސްނާދީމަ ޙަޤީޤަތުގަ މި އިނގެނީ އެ އާޔަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ބަޔާން ކުރައްވާފާ ވާހަކަތަކުގެ ތެދުކަމާ އަދި ހަމަ އެފަދައިން އެ ވަޙީ ބަސްފުޅުތަކުގަ ފޮރުވިފާވާ ޙަޤީޤަތްތައް އަޅުގަނޑުމެންނަށް މި އެނގިގެން މިދަނީ. بسم الله والحمد لله والصلاة والسلام على رسول الله. ފެރެތާން ހަމަ ހުށަހެޅި ދަރިވަރުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ، ހަމަ ވަރަށް މާޝާﷲ، ޝައުގުވެރި ވަރަށް ހަމަ ހިތްގައިމު ހުށަހެޅުންތަކެއް ހުށަހެޅި ހުށަހަޅާލި. ހަމަ ހިތެއް ބައެއް ދައުރުވި ކަންތައްތައް ހަމަ ކޯދުން ވަރަށް ފުރިހަމަ ކަމާ އެއްކޮށް ހުށަހަޅާލި. އެގޮތެއް ހަމަ ބައެއް ބަހަވީ ނުކުތާތައް ނަގާގެން ވަރަށް ދެން ހަމަ ވަރަށް އީމާންކަމަށް ހަމަ ތާޒާވީ ހުށަހެޅުމަކަށް މި ހުށަހެޅުން މި ގެޔައީ. ދެން ކޮންމެ ޕޮއިންޓަކުން ހަގީގަތު އަފުންނެގި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ކާއިނާތު ކަންކަން އަސްލު ވަރަށް ފުރިހަމަކަން އެކަލާނގެ ރާވައްވާފަ ވެނީ. ދެން މި ކޫދުން އެކަލަ މި ވެލައި ވާހަކަ ދެއްކީ، މި ވިއްސާރަ ވެލާގަނޑި ވާހަކަ ދެއްކީ ކަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިސާލަކަށް ތަރުޖަމާ ބަލާކަލް މިސާލަކަށް މުޢްޞިރާތް އެ ލަފްޒު އާންމާ ހިންނަހި ވެލާ ގޮތެއް އެކަން އެއަސް ކުދުކޮށް ފުންކޮށް ނަޒަރަށް ވިސްނާލާކަލް މުޢްޞިރާތް އެ ބަހަށް އެ ނެގީފޭ ހިންނައި މި ޢަޞީރެއް އެކަލަ ޖޫސް، އޭގެ މާނައަކީ އެކަލަ ޖޫސްތެއް، އެ މޭވާތަކެއް އެތެރެ ރައްކާވެވޭ ފަދައިން ވެލާތަކެއް އަސް އެ ފެން ރައްކާތެރިވެފޭ ވެނީ. އެހެންވީމާ ބަހަވީ ގޮތެއްނަސް ވަރަށް ހަމަ ބޮޑު މުޢުޖިޒާތެއް ކީރިތި ޤުރުއާނަކީ. ވަރަށް ގިނަ ހަމަ ސައިންސްގެ ހަގީގަތްތަކަސް ބަހަވީ ގޮތެއްނަސް އަފުން ވިސްނާ ފިކުރު ކޯރިފަ ނެގެން ދެން ހަމަ ވަރަށް ގިނަ ނުކުތާތައް ޕެނަލިސްޓުން ފާހަގަވެފަ ކޮށްފަ ހިށުންމާ ދެން މި ހިސާބަށް ނިންމާލަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަ ހުށަހެޅި ކޯދުން ތި ކުރެއްވި މަސައްކަތް ބަރަކާތް ލައްވާ. އަދި އަފުންގެ މި ރޯދަމަހި މިރެޔަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަފުންގެ މި ޢަމަލް ޤަބޫލު ކުރައްވާ ރެއެއް ކަމުގަ ލައްވާށި. އާމީން. މިހާ ހިސާބުން ސުވާލުތަކަށް ފުރުސަތު ހުޅުވާލަން. އެއްވެސް ސުވާލެއް އޮންނަމަ އިޝާރާތެއް ކޮށްލަދެއްވުން އެދެން. އާދެ، ޕެނަލިސްޓުން ވެސް ފާހަގަ ކުރެއްވި ގޮތަށް، ބްރައިޓްވޭ އިންޓަނޭޝަނަލް ފޯމުލާ ސްކޫލްގެ ދަރިވަރުންގެ ހުށަހެޅުން ހަމަ ވަރަށް ވެސް ފުރިހަމަ. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، މި ބްރައިޓްވޭގެ ދަރިވަރުން ގުރުއާނާ ސައިންސް ފޯރަމްގަ ބައިވެރި އެންމެ ފުރަތަމަ ފަހަރު. އެހެންވީމަ އުއްމީދު ކުރަނީ މި ރަނގަޅު ފެށުމެއްގެ ގޮތުގަ ބަލާގަނެ ދެން އަންނަ އަހަރެއްގަ ވެސް ގުރުއާނާ ސައިންސް ފޯރަމުން ބްރައިޓްވޭ ސްކޫލްގެ ދަރިވަރުން ހަމަ ފެނިގެން ދާނެ ކަމަށް. އެއްވެސް ސުވާލެއް ނެތުމާއެކު މިހާ ހިސާބުން، ދެން ނިންމާލުމުގެ ކުރީގަ އަޅުގަނޑު ދަންނަވާލާނަން މާދަމާ ރޭގެ ގުރުއާނާ ސައިންސް ފޯރަމްގަ ކީރިތި ގުރުއާނުގައިވާ ބަޔޮލޮޖީ އިލްމުގެ މައުލޫމާތުތަކާ ގުޅޭގޮތުން ހުށަހަޅާދޭނީ މުހައްމަދު ޖަމާލުއްދީން ސްކޫލްގެ ދަރިވަރުން. މިހާ ހިސާބުން މިރޭގެ ގުރުއާނާ ސައިންސް ފޯރަމް ނިމުމަކާ ހަމައަށް އައީ. ވަޑައިގެން ދެއްވީތީ ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް.